오늘은 보일러의 전동 구동기에 관련된 거를 다루고자 합니다. 오늘 그 전동 구동기 모델은 A4500P라는 제품이고요. 이 제품 같은 경우에 보일러에서 각방에 물을 공급하는, 뜨거운 물을 공급하는 거를 자동으로 하고 이렇게 하는 어떤 밸브를 조여줬다 풀어줬다 해서 물의 공급을 자동으로 하는 기계입니다. 이 모델의 제가 보기에 문제점이라고 하는 부분은 이 부분이 자동으로 뜨거운 물이 열렸다가 닫히는 부분에서 소음이 발생한다라는 겁니다. 드드드드드 이런 소음이 발생해서 만약에 수면 중이라면 이 소리가 굉장히 크게 들려서 깨는 그런 문제점이 있겠죠. 이 제품은 개당 한 5만 원 정도 가고 있는데요. 제가 이 제품을 어떻게 수리해 볼 수 없을까라는 연구를 하다가 해결 방법을 찾았습니다. 그래서 그 부분을 오늘 여러분하고 같이 여러분에게 이 부분을 설명을 좀 드리고자 합니다. 원리를 조금 더 살펴보면 여기에 보이시는 이 안에 보이시는 것 같이 동그란 부분이 있습니다. 이 부분이 이제 들어가 있으면 물이 방으로 공급이 되는 부분이 되고요. 이 동그란 부분이 바깥으로 이렇게 돌출이 되면서 막게 되면 보일러 물이 방으로 들어가지 않게 되는 그런 것이 있습니다. 그래서 이 제품에서 이 전동 구동기에서 가장 중요한 부분은 이 안에 있는 이 하얀 부분이 힘을 받아서 이렇게 나왔다 들어갔다 하는 부분인데 그 부분에서 소음이 발생하는 걸로 확인이 됐습니다. 그래서 제가 이 제품을 뜯어 가지고 그 부분을 어떻게 수리하는지 보여드리도록 하겠습니다. 이 제품을 분해하기 위해서는 일단 십자 드라이버가 필요합니다. 조금 더 얇은 두꺼운 십자 드라이버가 아니라 얇은 십자 드라이버가 필요한데 그거는 여기에 이렇게 들어가서 돌릴 수 있는 나사 드라이버가 필요하기 때문입니다. 그래서 여기에 보면 십자 드라이버 4개가 있습니다. 그래서 이 4개를 다 풀어주시면 이 구동기를 분해할 수 있습니다. 자, 분해를 해보도록 하겠습니다. 이렇게 4개를 다 분해하시고요. 이 아래 부분에 보시면 이 스티커가 있습니다. 이 스티커를 뜯으셔도 되고요. 아니면 뭐 살짝 제거해 주시면 됩니다. 이건 뭐 제가 보기에 그렇게 큰 AS 부분에 관련된 부분인 것 같은데요. 거의 AS가 안 되고 있기 때문에 사실은 뭐 큰 의미는 없다고 생각이 됩니다. 그렇지만 혹시 또 조심스러운 분들은 이렇게 제거 완전히 끊지 않으시고 이렇게 하시면 가볍게 분해가 되는데, 여기서 분해를 해 보시면 이 내부가 이런 식으로 생긴 것들을 볼 수가 있습니다. 여기서 보시면 이 부분이 돌아가는 스위치 부분이고요. 이 부분이 모터입니다. 모터로서 이 모터의 요 톱니바퀴 나사가 이 구동축을 돌리는 그런 구도로 되어 있습니다. 그래서 만약에 이 톱니바퀴가 망가진 경우에는 어쩔 수 없이 5만 원을 들여가지고 이거를 교체를 하실 수밖에 없는 상황입니다. 근데 이 제품에서 지금 소리가 나는 가장 큰 부분은 제가 아까 말씀을 드린 것처럼 이 부분에 이 부분이 나왔다 들어갔다 하는 부분에서
마찰에서 소리가 나는 부분이라고 제가 말씀을 드렸는데요. 이 부분에 이거를 해결하는 방법이 이제 여러 가지가 있을 수 있는데, 자, 보시면, 이것처럼 WD-40이라는 우리가 많이 사용하고 있는 어떤 그런 제품이 있고, 또 하나는 이렇게 조금 더 올라간 P100이라고 해서 윤활유입니다. 이건 어떻게 보면 윤활유인데, 이런 것들을 이용해서 이 부분에 뿌려주게 되면 조금 더 이렇게 오래가 갈 수 있지만, 사실은 이런 제품들은 오래 지속이 되지 않습니다. 그래서 어떻게 보면 이제 이거를 하고 나면 이것들을 사용하고 나면 뭐 이렇게 조금 개선이 됐다라고 생각은 하실 수 있지만, 며칠 지나지 않아서 다시 소리가 나는 것들을 여러분들이 아마 다시 확인을 하실 수 있게 됩니다. 그래서 제가 생각하기에 이거를 해결하기 가장 좋은 방법은 그리스라는 어떤 그런 자동차 쪽이나 어떤 기계 쪽에서 사용하는 어떤 그런 부분입니다. 그래서 이 그리스는 좀 날아가지도 않고 뭐 이런 식으로 생겼죠. 날아가지도 않고 오래 이렇게 붙어 있어서 그 부분에 윤활유가 되는 거에 있어서 오랫동안 정상적으로 되도록 하는 부분이라고 생각이 됩니다. 그래서 이 부분에 그리스를 바르는 방법을 제가 알려드리도록 하겠습니다. 일단 이 부분은 보시면 이렇게 손으로 돌리면 돌아서 나왔다 들어갔다 하는 구조입니다. 이와 같이 톱니가 되어 있고요. 이 톱니에 이렇게 들어가면 이게 쑥 들어가서 물이 흘러가는 구조고, 이게 나오면 결국은 이제 이렇게 나오게 되면 물의 그 스위치를 막아서 막히는 구조가 되겠죠. 아마 이 부분이 저는 이전에 기존에 그리스를 발라놨기 때문에 이 부분이 조금 더 이렇게 쉽게 되는데, 아마 지금 이것을 돌려서 손으로서 돌려서 빼실 때 조금 잘 안 빠질 수 있습니다. 그렇지만 손으로 이렇게 망가지지 않으니까요. 시계 반대 방향으로 돌리면 나오게 되고요. 시계 방향으로 돌리면 들어가게 됩니다. 그러니까 맨 처음에 푸실 때는 시계 반대 방향으로 돌리셔서 푸시면 되고요. 이렇게 하고 나서 이 톱니, 이 나사선 사이에 아까 제가 말씀드린 것처럼 그리스를 이렇게 넣어 주시면 이 부분에 대해서 원활하게 이 부분들이 이렇게 조금 흘러갈 수 있습니다. 그래서 이 부분에 이렇게 그리스를 충분하게 발라주신 이후에 다시 닫으시면 되는데요. 여기서 좀 조심하셔야 되는 부분이 하나 있습니다. 이제 바로 뭐냐면, 그럼 얘를 어디까지 닫은 이후에 결합을 할 거냐, 이 부분이 중요한데요. 이거는 맨 처음에 분해하실 때도 굉장히 같이 관련이 있습니다. 이 부분을 조금 더 추가 설명을 다시 드리도록 하겠습니다. 보시면 이처럼 이렇게 지금 스위치가 오픈이 되어 있는 상태입니다. 이 얘기는 이 안에 있는 이 스위치가 끝에까지, 안에까지 들어가 있다라는 의미가 됩니다. 그리고 이것이 좀 전에 보신 스위치가 이게 클로즈로 이 부분이 클로즈로 와 있다라는 얘기는 이 나사선이 굉장히 이렇게 바깥으로 나와서 이렇게 나와서 이 부분이 이것처럼 나와서 이렇게 막혀 있는 그런 흐름이 되겠죠. 근데 이거를 빼실 때, 이것을 장착되어 있는 그 보일러 그쪽에서 떼실 때 사실은 어떻게 해서 떼시는 게 가장 편하시냐면, 보일러를 끈 상태에서 떼시게 되면 이게 잘 안 돌아갑니다. 이게 이렇게 서로 얘가 밀어주고 있는 상태이기 때문에 얘가 잘 돌아가지 않습니다. 그래서 얘를 사실은 보일러 거기에서 떼실 때 어떻게 하시는 게 가장 좋으냐면, 방에 있는 보일러, 그 해당되는 얘가 설치되어 있는 보일러의 온도를 올리시면 보일러가 자동으로 이렇게 작동이 되면서 오픈 상태로 오게 됩니다. 이때 사실은 이게 안쪽으로 들어가 있기 때문에 여기서 보시는 이 체결하는 이 나사를 돌려서 푸시기가 굉장히 좋은 그런 상태가 되겠죠. 그래서 푸실 때도 그것을 신경을 쓰셔야 되고요. 지금 스위치를 보시면 거의 오픈 상태에 있습니다. 그렇게 되면 이 나사선이 어떻게 되어 있는 것이 맞냐면, 아까 맨 처음에 사실은 뜯으셨을 때 보신 것처럼 굉장히 거의 이렇게 많이 들어가 있는 상태가 되셔야지 사실은 이 스위치하고 이
나사선하고의 그 상관관계가 맞습니다. 그래서 그것들을 사실은 분해하실 때 미리 좀 체크를 하시고 분해하시는 게 조금 더 작업하시는데 원활하게 되실 겁니다. 그렇게 해서 지금 보시는 것처럼 오픈이 되어 있고 나사가 어느 정도 안으로 들어가 있는 상태가 되고, 그럼 이렇게 되면 아까 그 나사선에 또 그리스를 충분히 바른 상태가 되기 때문에요. 그 상태는 돼서 되시면 이제 이거를 조립하시고 그 원래대로 꼽으셔 가지고 작동을 하시면 됩니다. 여기서 이제 조금 제가 주의점을 몇 가지를 더 추가적으로 말씀을 드리면, 방에 보면 이 구동기가 하나만 존재하는 게 아니라 뭐 2개가 존재하는 방도 있고요, 4개가 존재하는 방이 있습니다. 사실은 이 4개가 존재하는 방의 것들을 수리하실 때는 이 구동기 밑에 있는 이 스위치 선이 있는데요, 그 선이 각각의 구동기에 맞는 선입니다. 그러니까 사실은 이 선을 4개를 다 뽑아 놓으시면 어느 선이 어느 구동기에 연결되어 있는지를 나중에 혼선이 되기 때문에 문제가 발생합니다. 체결하실 때도. 그렇게 되면 사실은 안방을 보일러를 틀었는데 거실에 보일러가 돌아가는 현상이 발생할 소지가 있기 때문에 이것을 빼실 때 여기에 핀을 뽑으실 때, 선을 뽑으실 때 그것들을 충분히 이렇게 그 보일러의 구동기 번호와 일치를 시키셔 가지고 표시를 해 놓고 하시는 게 훨씬 나중에 유리하실 거라고 생각이 됩니다. 이런 식으로 해서 여기에 이제 나사를 다시 조이시고 그 보일러에 이제 구동기 원래 있던 곳에 가셔서 이제 꼽으셔 가지고 사용하시면 이 보일러 구동기에서 발생하는 노이즈에서 해방하실 수 있게 됩니다. 사실은 이 구동기의 그 나사선에 어떻게 보면 이 나사선에 윤활유 작용이 부족한 걸로 인해서, 윤활유가 부족한 걸로 인해서 이 구동기 전체를 가르는 교체하는 거는 좀 비효율적이고 비경제적이 되겠죠. 어떻게 보면 이 기계를 만든 구동기를 만든 회사가 사실은 그 부분에 대해서 조금 더 신경을 쓰지 못한 게 제가 보기에는 문제라고 생각이 됩니다. 그래서 이 모델을 사용하시는 분들은 사실은 한 번쯤 이 모델의 모델 번호 다시 말씀을 드리면 전동 구동기 A 4500P라는 모델입니다. 이 모델을 사용하시는 분들은 이거를 교체하지 않고 5만 원을 내고 교체하지 않고 이 나사선에다가 그리스를 발라가지고 이 나사선이 원활하게 왔다 갔다 하게 됨으로 인해서 소음이 없는 상태로 사용하실 수 있게 됩니다.